ఒక్కసారి కూడా తుమ్మ కూడా బతకలేవా? యూస్లెస్ ఫెలో. ఏ కొన్ని వాటర్ తీసుకురా. వేస్ట్ గాడు. తుమ్మేటప్పుడు నేను బయటికి పోవద్దు తెలుసా నీకు? బయటికి పోయేటప్పుడు తుమ్మిసేస్తుంది దరిద్రుడా. మళ్ళీ తుమ్ముతావు మళ్ళీ ఎందుకు తుమ్మినావు? బాత్రూమ్ పోయేటప్పుడు తుమ్ముతావు. బాగా చదువుతున్నట్టున్నావే. తీసుకురా నోట్స్ తీసుకురా. ఏం చదివినావు అడుగు. అప్పచెప్పునా దా తీసుకురా. ఇప్పుడే స్టార్ట్ చేసిన చదువుతున్నా. మళ్ళా తుమ్ముతావేంద్రా? కొంచెం రైస్ పెట్టు. ఎన్నిసార్లు తుమ్ముతావు నీ అమ్మ? టీవీ అన్న చూడాలి. ఓకే ఇది రిమోట్. ఇది చలో. నీ అమ్మ ఎన్నిసార్లు నీ తుమ్ముడు పాడుగాను. ఒక్కసారి ముక్కపోలు సావురా నీ అమ్మ. లెక్క పెట్టాలి. ఓకే 1 2 3 5 6 7 7 7 మళ్ళా ఫస్ట్ నుంచి లెక్క పెట్టాలా? మళ్ళా ఫస్ట్ నుంచి ఎందుకురా నా ప్రాణాలు? ఎందుకు చదువుకున్నవా లేదా? ఆ బెల్ట్ తీసుకురా. ఇప్పుడు ఇట్లా ఏం చేయాలి ఐడియా. నువ్వు మారవరా సచ్చినోడా. అమ్మ జర్రు ఉంటే చచ్చిపోతుంటరా.